హరే కృష్ణ. హరే కృష్ణ అందరికీ. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా ఈరోజు ఈ కార్యక్రమానికి స్వాగతం తెలియచేస్తున్నాము. సో ఈరోజు మనము 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో 6వ అధ్యాయమైనటువంటి 6వ అధ్యాయము ఆత్మ సంయమ యోగము, దానినే ధ్యాన యోగము అని కూడా పిలుస్తాము. ఈరోజు ఈ అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. సో ఏదైతే మనము ఈరోజు ఈ ఆత్మ సంయమ యోగము, భగవద్గీత యథాతథంలోని ఆత్మ సంయమ యోగము మనం చూస్తూ ఉన్నామో, ఇది ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా చూస్తూ ఉన్నాము. ఇక ఈరోజు మనము అవగాహన చేసుకుంటూ ప్రయత్నం చేస్తున్నటువంటి ఆత్మ సంయమ యోగము అనేటువంటి ధ్యాన యోగం ఏదైతే ఉందో, ఇది భగవద్గీత యొక్క 3 విభాగాలుగా చెప్పుకున్నటువంటి మొదటి విభాగంలోని చివరి అధ్యాయం ఇది. సో మొదటి అధ్యాయము అర్జున విషాద యోగము, రెండవ అధ్యాయము సాంఖ్య యోగము లేదా గీతా సారము, మూడవది కర్మ యోగము, నాలుగవది దివ్య జ్ఞానము, ఐదవది కర్మయోగము, కృష్ణ చైతన్యంలో కర్మ అనేటువంటిది లేదా కర్మ సన్యాస యోగముగా పిలువబడేటువంటి 5 అధ్యాయాలను మనము పూర్తి చేసుకోవడం జరిగింది. ఈరోజు 6వ అధ్యాయమైనటువంటి ఆత్మ సంయమ యోగమును మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. ఈ అధ్యాయంలో అష్టాంగ యోగ విధానాన్ని ఆ భగవంతుడు మనకి తెలియచేస్తూ ఉన్నాడు. అలాగే మన మనసు అనేటువంటిది మనకి ఏ విధంగా పనిచేస్తుంది అంటే శత్రువులాగాను మిత్రులాగాను ఎలా ఉంటుంది అనేటువంటిది, అలాగే మనసుని ఏ విధంగా ఆధీనంలో ఉంచుకోవాలి, అలా ఆధీనంలో ఉంచుకోవడం ద్వారా జరిగేటువంటి ఫలితాలు, అలాగే వీటన్నిటికంటే కూడా మరలా ఈ అధ్యాయంలో చివరిగా ఆ భగవంతుడు తెలియచేసేటువంటి అంశము భక్తి యోగమే సరళమైనటువంటిది, సులువుగా ఆచరించదగేటువంటిదిగా ఆయన మనకి తెలియచేస్తాడు. సో ఈ అధ్యాయాన్ని మనము ప్రారంభించుకునే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ.
ఇక ఈ అధ్యాయంలో ఉండేటువంటి శ్లోకాల్లో మొదటి శ్లోకాన్ని చూసినట్లయితే ఆ మొదటి శ్లోకము భగవంతుడు ఈ విధంగా చెప్తున్నారు. శ్రీ భగవానువాచ అనాశ్రిత కర్మ ఫలం కార్యం కర్మ కరోతి యః స సన్యాసీ చ యోగి చ న నిరగ్ని న చాక్రియః. సో ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నాడు, తన కర్మఫలాల పట్ల ఆపేక్ష లేకుండా తన కర్తవ్యాలను ఆచరించేవాడు సన్యాస ఆశ్రమంలో ఉన్నవాడు, అతడే నిజమైన యోగి. అంతేకాని అగ్నిహోత్రాది కర్మలను మానివేసినంత మాత్రాన కాదు అంటూ ఆయన చెప్తూ ఉన్నారు. అంటే సాధారణంగా ఆ యోగ విధానంలో పరిపూర్ణతను సాధించాము అని చెప్పేసి భౌతికంగా చేయవలసినటువంటి కొన్ని కార్యక్రమాలను ఆ అగ్నిహోత్రాది వంటి కర్మలను ఆపివేస్తూ ఉంటుంటారు. నేను చేయవలసింది ఏమీ లేదు అనేటువంటి భావనతో ఉంటారు. కానీ ఇక్కడ భగవంతుడు చెప్తూ ఉన్నాడు కృష్ణుడు మనకి, తన కర్మఫలాల పట్ల ఆపేక్ష లేకుండా, అంటే తాను చేసేటువంటి కర్మల యొక్క ఫలాలను ఆశించకుండా, అంటే ఫలాపేక్ష రహితంగా ఎవరైతే తన కర్తవ్యాలుగా భావించి, అంటే తన యొక్క కర్మలను, తన యొక్క ఆచారాలు, తను చేయవలసినటువంటి విద్యుక్త ధర్మాలను ఎవరైతే ఆచరిస్తూ ఉంటుంటాడో అటువంటి వాడే సన్యాస ఆశ్రమంలో ఉన్నటువంటి వాడు, అతడే నిజమైనటువంటి యోగి. అంతేకాని మేమేదో భౌతికంగా పరిపూర్ణతను సాధించాము అంటూ అగ్నిహోత్రాది కర్మలను మానివేసినంత మాత్రాన అతడు నిజమైనటువంటి యోగి కాడు అంటూ తెలియచేస్తూ ఉన్నారు. యం సన్యాసమితి ప్రాహుః యోగం తం విద్ధి పాండవ న హ్యాసన్యస్త సంకల్పో యోగి భవతి కచ్చన. ఓ పాండుకుమారా, ఏది సన్యాసము అని పిలువబడుతుందో అది యోగము. అంటే యోగము అనేటువంటిది ఆ భగవంతునితో జోడించేటువంటి విధానం. యోగము అంటే ఆ భగవంతునితో సంధానమయ్యేటువంటి విధానం, ఆ భగవంతునితో జోడించేటువంటి ఆ విధానము ఏ సన్యాసము అని నీవు తప్పక తెలుసుకోవాలి. ఎందుకంటే ఎవరు కూడా ఈ ప్రాపంచికమైనటువంటి కోరికలను విడిచిపెట్టనిదే యోగి కాలేడు. అంటే ఈ భౌతికమైనటువంటి ఈ ఇంద్రియ తృప్తికి సంబంధించినటువంటి విషయాలను ఎవరైతే వదిలివేయలేరో, అంటే ఆ ఇంద్రియ మమకారాన్ని వదిలివేయలేడో అటువంటి వాడు యోగి కాలేడు అని చెప్తున్నారు. అంటే ఆ భౌతికమైనటువంటి విషయాలను వెంపర్లాడేటువంటి వాడు ఎవరు కూడా యోగి కాలేడు అని చెప్తున్నారు. కాబట్టి ఇక్కడ చెప్తున్నారు ఆయన, ఏది సన్యాసం అని పిలువబడుతుందో అది ఏ యోగము. అంటే ఆ భగవంతునితో తాను సంధానం చేసుకునేటువంటి విధానం అని నీవు తెలుసుకోవాలి అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే ఎవరు కూడా ఈ భౌతికమైనటువంటి ఈ ప్రాపంచికమైనటువంటి కోరికలను వదిలివేయనిది, అంటే ఈ ఇంద్రియ తృప్తికి సంబంధించినటువంటి విషయాలని వదిలివేయనిదే అతడు యోగి కాలేడు అంటూ తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, ఆరుక్షోర్మునేర్యోగం కర్మ కారణముచ్యతే యోగారూఢస్స తస్యైవ శమ కారణముచ్యతే. ఇంకా చెప్తున్నారు ఆయన, యోగ పద్ధతిలో ప్రారంభ దశలో ఉన్నవానికి, అంటే ఈ యోగ విధానాన్ని ఆచరిస్తూ ప్రారంభ దశలో ఉన్నటువంటి వారికి ఆ కర్మ సాధనంగా చెప్పబడుతుంది. అంటే ఈ కర్మలను ఆచరించడం అనేటువంటిది ఆ యోగలో పరిపూర్ణతను సాధించడానికి ఇది సాధనంగా చెప్పబడుతుంది అంటున్నారు. అలాగే యోగంలో ఉన్నతమైనటువంటి స్థితికి చేరుకున్నటువంటి మునికి సమస్త భౌతిక కర్మల విరమణ, అంటే ఈ సమస్తమైనటువంటి భౌతికమైనటువంటి పనులను చేయడం అనేటువంటిది వదిలివేయడమే అతనికి సాధనగా చెప్పబడుతుంది. అంటే ఈ భౌతికమైనటువంటి కర్మలన్నిటినీ కూడా వదిలివేసి అతడు యోగలో పరిపూర్ణతను సాధించాలి అని తెలియచేస్తూ ఉన్నారు. సో కాబట్టి ప్రారంభ దశలో ఉన్నటువంటి వారు కర్మలను మానివేయరాదు అని చెప్తున్నారు. సో కాబట్టి ఎవరు కూడా పరిపూర్ణతను సాధించకుండా
ఆ కర్మలను మానివేసి రాదు. అలా మానివేసినంత మాత్రాన అతడు సన్యాసి కాడు అని చెప్తూ ఉన్నారు. సో, కాబట్టి ఎవరైతే యోగంలో అంటే ఆ భగవంతుని సంబంధంలో ఉన్నతమైనటువంటి స్థాయికి చేరుకుంటారో, మరి అలా ఉన్నతమైనటువంటి స్థాయికి చేరుకున్నటువంటి మునులు ఎవరైతే ఉన్నారో, వారికి ఈ సమస్తమైన భౌతికమైనటువంటి కర్మల విరమణయే అంటే ఈ భౌతికమైనటువంటి కర్మలన్నిటిని కూడా వదిలివేయడమే, ఆ కర్మలన్నిటిని త్యజించడమే అతనికి సాధనముగా చెప్పబడుతుంది అర్జున అంటున్నారు. ఇంకా చెప్తున్నారాయన. యదా హినేంద్రియార్థేషు న కర్మ స్వనుసజ్జతే సర్వసంకల్ప సన్యాసి యోగారూఢ స్తదోచ్యతే. ఎప్పుడైతే వ్యక్తి సమస్త ఇంద్రియ వస్తు విషయముల పట్ల మరియు కర్మల పట్ల ఆసక్తి రహితంగా ఉంటాడో, ఆ వ్యక్తి యోగ శాస్త్రంలో ఉన్నతమైనటువంటి స్థాయిని పొందినట్లుగా చెప్పబడతాడు అర్జున అంటూ తెలియచేస్తున్నారు. అంటే ఈ శ్లోకంలో మరి ఎవరు ఆ యోగ శాస్త్రంలో పరిపూర్ణతను సాధించారు, ఎవరు ఆ యోగ శాస్త్రంలో ఉన్నతమైనటువంటి స్థానాన్ని పొందినట్లు అనేటువంటి విషయాన్ని ఆయన ఇక్కడ తెలియచేస్తున్నారు. అంటే ఎవరైతే సమస్త ఇంద్రియ వస్తు విషయాల పట్ల అంటే ఈ భౌతికమైనటువంటి ఇంద్రియ సంపర్క విషయాల పట్ల, అలాగే ఆ కర్మల పట్ల ఆసక్తిని వదిలివేస్తారో, ఆ ఆసక్తిని త్యజించి ఉంటారో, ఆ వ్యక్తి అటువంటి వాడు అంటే ఈ భౌతికమైనటువంటి ఇంద్రియ విషయాలు ఇంద్రియ అనుభూతి కోసము చేసేటువంటి ప్రయత్నాలన్నింటినీ కూడా ఎవరైతే వదిలివేస్తూ ఉన్నారో, అలా వదిలివేసేటువంటి వాడు ఆ యోగ విధానంలో ఉన్నతమైనటువంటి స్థానాన్ని పొందినట్లుగా చెప్పబడతాడు అర్జున అంటూ చెప్తున్నారు. అలాగే ఇంకా మనకి ఆయన మనం తెలుసుకోవలసినటువంటి విషయం, ఈజ్ మైండ్ ఈజ్ ఏ ఫ్రెండ్ ఆర్ ఎనమీ. అంటే మన యొక్క మనసు మనకి ఒక మంచి శ్రేయోభిలాషి అయినటువంటి స్నేహితుడిలాగా పనిచేస్తుంది. అదే సమయంలో ఆ మనస్సు మనకి ఒక పరమ శత్రువులాగా కూడా పనిచేస్తూ ఉంది అని చెప్తున్నారు. అంటే మన మనసు మనకి ఎప్పుడు మిత్రులాగా ఉంటుంది, ఎప్పుడు శత్రువులాగా ఉంటుంది అనేటువంటి విషయాన్ని మనం ఇక్కడ తెలుసుకోవలసినటువంటి అంశం. ఉద్ధరేదాత్మనాత్మానం నాత్మానమవసాదయేత్ ఆత్మైవ హ్యాత్మనో బంధుః ఆత్మైవ రిపురాత్మనః. మానవుడు తన యొక్క మనసు సహాయముతో తనను తాను ఉద్ధరించుకోవాలే గాని తన ఆత్మను పతనం చేసుకోకూడదు. మనసు బద్ధజీవునికి అంటే ఈ భౌతికమైనటువంటి దేహాన్ని పొందినటువంటి, అలాగే ఈ భౌతిక ప్రకృతి సాంగత్యంలోనికి వచ్చినప్పుడు సత్వ రజో తమో గుణాల ద్వారా బంధితమై ఉండేటువంటి అటువంటి బద్ధజీవునికి ఆ మనస్సు మిత్రుడు మరియు శత్రువు కూడా అవుతుంది అని చెప్తున్నారు. అలాగే మన మనస్సు ద్వారా మన మనసులో కలిగేటువంటి ఆ అలజడులు ఆ ఆలోచనల ద్వారా మన ఆత్మ పతనం చెందకూడదు అంటున్నారు. అంటే మన ఆలోచించేటువంటి విధానాలు మనం చేసేటువంటి పనుల ద్వారా మనము దిగజారిపోకూడదు అని చెప్తూ ఉన్నారు. అంతేకాని ఆ మనస్సును ఉపయోగించుకొని మన యొక్క బుద్ధి విచక్షణ జ్ఞానాలను వీటిని ఉపయోగించుకొని మనల్ని ఉన్నతమైనటువంటి స్థితికి ఎదిగే విధంగానే మనం ప్రయత్నం చేయాలి అని చెప్తున్నారు. మరి అటువంటి ఆ మనస్సు ఆ బద్ధజీవుడికి మిత్రుల్లాగాను శత్రువులాగాను కూడా పనిచేస్తూ ఉంటుంది అని చెప్తున్నారు. బంధురాత్మాత్మనస్తస్య ఏనాత్మైవాత్మనా జితః అనాత్మనస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్.
ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, మనస్సును జయించిన వారికి మనసే మిత్రులలో ఉత్తముడు. కానీ అలా చేయడంలో విఫలమైన వాడికి అతని మనసు ఒక పరమ శత్రువు వలె పనిచేస్తుంది అని చెప్తున్నారు. అంటే ఇక్కడ ముఖ్యంగా ఆత్మ సంయమన యోగం. అంటే ఇక్కడ మనసు అనేటువంటి విధం కూడా వస్తుంది ఆత్మ. సో కాబట్టి మన మనసుని మన ఆధీనంలో ఉంచుకోవాలి అని చెప్తారు. మన మనసు పరిపరి విధాలుగా ఏదైనా చూడగానే మనసుకి అందంగా ఉండగానే దాన్ని పొందాలి అనిపిస్తూ ఉంటుంది. అలాగే ఏదైనా చెవుల ద్వారా వినగానే అబ్బా! దీన్ని మనం వినాలి ఇది అనేటువంటి ఒక రకమైనటువంటిది మనసులోకి వచ్చేస్తుంది. సో అంటే ఇక్కడ ఈ మనస్సుకి ఆలోచనా శక్తి ఉండదు. ఏది చూస్తే దాన్ని పొందాలి అనేటువంటి భావనలో వచ్చేస్తూ ఉంటుంది. మరి అలాంటి మనసుని మన ఆధీనంలో ఉంచుకున్నప్పుడు, మనసును నియంత్రించుకోగలిగినప్పుడు అది మనకు మంచి మిత్రులాగా పనిచేస్తుంది. ఒక ఉత్తమమైనటువంటి మిత్రుడు అని చెప్తున్నారు. కానీ ఆ మనసుని ఆధీనపరచుకోవడంలో, అంటే మనస్సుని తన ఆధీనంలో ఉంచుకోవడంలో ఎవడైతే విఫలమవుతూ ఉన్నారో అటువంటి వానికి ఆ మనస్సు ఒక పరమశత్రువు వలె పనిచేస్తుంది అని చెప్తున్నారు. సో సాధారణంగా మనం ఆలోచిస్తూ ఉంటుంటాం. మనకు ఒక మంచి మిత్రుడు పక్కన ఉన్నప్పుడు మనం ఏ విధంగా ఉంటాము? లేదా పక్కనే మన శత్రువులు ఉన్నప్పుడు ఏ విధంగా ఉంటాము అనేటువంటి అంశాన్ని మనం చూసుకున్నట్లయితే, సాధారణంగా మనస్సు మన ఆధీనంలో ఉన్నప్పుడు అది మన యొక్క ఆదేశాలను పాటిస్తూ ఉంది. బుద్ధి చెప్పినట్లుగా వింటూ ఉంటుంటుంది. అలాగే ఇంద్రియ భోగము నుండి అనాసక్తమై ఉంటుంది. ఇక జీవాత్మకు శ్రేయస్సును కలిగించేటువంటి వాటిని మాత్రమే అది స్వీకరిస్తుంది. అంటే ఆ బుద్ధి ఏదైతే విచక్షణ జ్ఞానాన్ని, ఏది మంచి ఏది చెడు అనేటువంటి విచక్షణలను ఆలోచించేటువంటి ఆ బుద్ధి చెప్పినట్లుగా వినడం ద్వారా ఆ జీవాత్మకు మంచి కలిగే విధంగానే ఉంటుంది. ఆ మంచి పనులను మాత్రమే అది స్వీకరిస్తుంది అని చెప్తారు. అంటే మనసు మనకి మంచి మిత్రుడిలాగా ఉన్నప్పుడు అది మన ఆధీనంలో ఉంటుంది. ఎందుకంటే మనసును మనం జయించాం కాబట్టి మనం ఆధీనంలో ఉంటుంది. తద్వారా ప్రతిదాని వైపుకి మన మనసు మరలకుండా ఉండి ఆ ఇంద్రియ భోగాల నుండి అనాసక్తమై ఉంటుంది అని తెలియజేస్తూ ఉన్నారు. ఇక కాకుండా మనసుని మనము ఆధీనపరచుకోలేకపోయామనుకోండి. మనసు మన ఆధీనంలో లేకుండా ఉన్నట్లయితే, అంటే అప్పుడు ఆ మనస్సు మనకి శత్రువులాగా కూడా పనిచేస్తూ ఉంటుంది అని చెప్తారు. సో మరి అప్పుడు అటువంటి సమయంలో, అంటే మనస్సు మన యొక్క ఆధీనంలో లేకుండా ఉన్నటువంటి ఆ సమయాలలో ఇక కామము, క్రోధము మరియు లోభము వంటి పాపపూరితమైనటువంటి కోరికల వెంట పరిగెడుతుంది మనసు. మన ఆధీనంలో లేదిక. ఇంతకుముందు చూసాం. ఈ దేహం ఒక రథంలాగా ఆ 5 గుర్రాలతో, అంటే ఇక్కడ ఆ ఇంద్రియాలతో ఉన్నటువంటి రథంలాగా ఉన్నట్లయితే, సో ఆ రథాలు ఇక్కడ ఇంద్రియాలు ఇవి ఏవైతే ఉన్నాయో వాటి వెంట పరిగెడుతుంది. ఏంటి? కామము, క్రోధము, లోభము వంటి ఆ పాపపూరితమైనటువంటి కోరికల వెంట మనసు పరిగెడుతుంది. తద్వారా సన్మార్గం నుండి పక్కదారి పడుతుంది. ఇక ఆ ఇంద్రియ భోగాలు, మన ఏది కనిపిస్తే దాన్ని పొందాలి, ఏదైనా వింటే ఏదైనా ఉంటే తినాలి. ఇక ఈ విధమైనటువంటి భావనల వెంటనే ఆ మనసు పరిగెడుతుంది. తద్వారా జీవుడిని అది పతనం చెందిస్తూ ఉంటుంది అని చెప్తున్నారు. సో ఇంకా మనము మన యొక్క మనసును గురించి ఆలోచించుకున్నట్లయితే, మైండ్ ఈజ్ లైక్ ఫైర్. వెన్ కంట్రోల్డ్ ఇట్ కెన్ మేక్ మిరాకిల్స్ హ్యాపెన్. వెన్ అవుట్ ఆఫ్ కంట్రోల్ కెన్ బర్న్ డౌన్ ఎవ్రీథింగ్ ఇన్ ద సైట్. సో మనస్సు అనేటువంటిది మనకి ఒక అగ్ని కణం లాంటిది అని చెప్తున్నారు. మైండ్ ఈజ్ లైక్ ఫైర్. సో ఇది ఒక నిప్పు కణిక లాంటిది, ఒక అగ్ని లాంటిది. ఆ అగ్నిని మనము ఆధీనంలో ఉంచుకొని, మన కంట్రోల్‌లో ఉంచుకొని మనం ఏదైనా చేయగలచ్చు. చిన్న వంటలు చేసేటువంటి, ఇంట్లో మనం చేసేటువంటి వంటల దగ్గర నుంచి ఆ రాకెట్స్ వరకు పెద్ద పెద్ద వాటిని మనము పనులకు ఆ అగ్ని ద్వారా అంతే కదా! ఇక్కడ ఫ్యూయల్‌ని మండించడం ద్వారానే కదా ప్రతిదీ జరుగుతూ ఉన్నటువంటిది. కాబట్టి
కంట్రోల్‌గా మనం దాన్ని చేసుకోగలిగినప్పుడు దాని ద్వారా అద్భుతాలను సృష్టించవచ్చు. ఎప్పుడైతే ఆ అగ్ని ఆధీనంలో లేకుండా పోతుందో ఏం చేస్తుంది? తన అందుబాటులో ఉన్నటువంటి మొత్తాన్ని కూడా దహించి వేస్తుంది. అన్నిటిని కూడా దహిస్తుంది. సో, అలాగే మన మనసు కూడా అని చెప్తారు. సో, దాన్ని కంట్రోల్‌గా ఉంచుకోగలిగినప్పుడు ఆ మనసు ద్వారా మనము మహోన్నతమైనటువంటి కార్యాలను చేసుకోవచ్చు. అది మన ఆధీనంలో లేకపోయినట్లయితే ఎలాగైతే ఆ అగ్ని తన పరిధిలో ఉన్నటువంటి ప్రతిదాన్ని కూడా దహించేస్తుందో, అదే మాదిరిగా కంట్రోల్‌లో లేనటువంటి అగ్ని ఏం చేస్తుంది? అన్నిటిని కూడా దహించి వేస్తుంది. సో, అదే మాదిరిగా జరుగుతూ ఉంటుంది అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు. జితాత్మన ప్రశాంతస్య పరమాత్మా సమాహితః శీతోష్ణ సుఖ దుఃఖేషు తథా మానాపమానయోః. మనస్సును జయించిన వాడు అంటే ఆ ఆధ్యాత్మిక ఆచార్యులు మనస్సును జయించినటువంటి వారు శాంతిని పొందిన కారణంగా అంటే అన్నిటిని తన ఆధీనంలో ఉంచుకున్నటువంటి వారు ఎటువంటి ఆ విషయాలపై ఉండదు కనుక వారు శాంతిని పొందుతున్నారు అని చెప్తున్నారు. ఆ శాంతిని పొందిన కారణంగా పరమాత్మను అదివరకే సమీపించి ఉంటారు. అంటే వారు ఇక ఆ భగవంతుడి యొక్క దివ్యధామాన్ని చేరుకోవడానికి రెడీగా ఈ భవబంధనాల నుండి బయటపడడానికి వారు రెడీగా ఉంటారు అని చెప్తున్నారు. అటువంటి యోగులు అంటే ఆ పరిపూర్ణతను సాధించి అంతకుముందే శాంతిని పొందినటువంటి వారు ఈ ద్వంద్వాలకు అతీతంగా ఉండేటువంటి వారు, వారు అదివరకే పరమాత్మను చేరి ఉంటారు అని చెప్తున్నారు. అటువంటి యోగులు ఎవరైతే ఉన్నారో వారు ఆ సుఖ దుఃఖాలు, శీతోష్ణాలు, మానవమానాలు అన్నీ కూడా వారికి సమానమై ఉంటాయి. దేన్ని కూడా ఒకటి ఎక్కువగాను, ఒకటి తక్కువగాను భావించకుండా ఉండేటువంటి విధంగా వారు ఉంటారు అని చెప్తున్నారు. సో, ఇంకా చెప్తున్నారు. జ్ఞాన విజ్ఞాన తృప్తాత్మ కూటస్థో విజితేంద్రియ యుక్త ఇత్యుచ్యతే యోగి సమలోష్టాశ్మకాంచన. సో, ఇక్కడ చెప్తున్నారు యుక్త ఇతి ఉచ్యతే యోగి అంటే ఆ భగవంతునితో సంబంధాన్ని కలిగి ఉన్నటువంటి వాడే యోగి అని చెప్తున్నారు. ఇక్కడ యుక్త ఇత్యుచ్యతే యోగి అని చెప్తున్నారు. అంటే ఇక్కడ ఇక్కడ జ్ఞాన విజ్ఞాన తృప్తాత్మ కూటస్థో విజితేంద్రియ యుక్త ఇత్యుచ్యతే యోగి లోష్టాశ్మ కాంచన. అంటే మనిషి తాను పొందినటువంటి ఆ జ్ఞాన విజ్ఞానాలు వాటి యొక్క విచక్షణ ద్వారా పూర్తిగా సంతుష్టుడు అయినప్పుడు ఆత్మానుభవంలో నెలకొనవానిగా చెప్పబడి యోగిగా పిలువబడతారు అని చెప్తున్నారు. అతడు దివ్యత్వంలో నెలకొని ఉన్న కారణంగా ఆత్మ నిగ్రహంలో ఉంటాడు. అటువంటి వాడు అంటే ఆ యోగి అనేటువంటి వాడు మట్టినైనా, రాళ్ళనైనా, బంగారాన్నైనా అన్నింటినీ కూడా సమదృష్టితో చూస్తాడు అని చెప్తూ ఉన్నారు. సో, సాధారణంగా మన యొక్క మనసుకు శత్రువులు 6 ఎనిమీస్ 6 శత్రువులు ఉంటారు అని చెప్తారు. అవే కామ, క్రోధ, లోభ, మద, మోహ, మాత్సర్యాలు అనేటువంటి ఈ 6 శత్రువులు మనసుని ఎప్పుడూ కూడా పాడు చేయడానికి దే రెడీగా ఉంటుంటారు. ఇక మనము ఆ అష్టాంగ యోగ విధానంలో ఎలా వృద్ధి చెందాలి అనేటువంటి అంశాలను ఇప్పటి వరకు చూసాము. ఇక అష్టాంగ యోగము అంటే ఏంటి? అష్టాంగ యోగ విధానాలను మనకి ఇక్కడ పరిచయం చేస్తూ ఉన్నారు. సాధారణంగా యోగా అంటే ఆ భగవంతునితో సంబంధం. యోగా అంటే ఇక్కడ మనకి ఇప్పుడు ఈ భౌతిక ప్రపంచంలో కమర్షియల్‌గా వివిధ రకాలైనటువంటి యోగాలు కనిపిస్తున్నాయి. అది కాదు ఇక్కడ యోగము అంటే. కనెక్టింగ్ టు ది గాడ్ భగవంతునితో సంబంధంలో ఉండేటువంటిదే యోగం. సో, మరి అటువంటి వాటిలో మనం చూసినటువంటి భగవద్గీతలో మనం ముఖ్యంగా చూసేటువంటివి కర్మయోగము, జ్ఞానయోగము,
అష్టాంగ యోగము, భక్తి యోగము అనేటువంటి వివిధ రకాలైనటువంటి యోగాలు మనకి ఈ భగవద్గీతలో పరిచయం చేయబడేటువంటి వాటి. సో ఇప్పుడు ఈ అధ్యాయంలో మనము ఆ అష్టాంగ యోగ విధానమును తెలుసుకుంటున్నాము. మరి వాట్ ఈస్ అష్టాంగ యోగ విధానం? అష్టాంగ యోగ విధానము అంటే ఏమిటి అంటే, ఇక్కడ ఈ అష్టాంగ యోగ విధానంలో 8 అంగాలు ఉంటాయి అని చెప్తారు. అది యమ, 2 నియమ, 3 ఆసన, 4 ప్రాణాయామ, 5 ప్రత్యాహార, 6 ధారణ, 7 ధ్యాన, 8 సమాధి స్థితి అనేటువంటి ఇక్కడ మనకి 8 అంగాలు ఈ యోగ విధానంలో కలిపి అష్టాంగ యోగ విధానము అని చెప్తారు. వాటిలో నియమం ఇక్కడ యమ అంటే ఎక్స్టర్నల్ డిసిప్లిన్స్, అంటే బాహ్యంగా మనం ఏమి ఉండాలి, ఏమి నియమాలను పాటించాలి, ఏవి సానుకూలమైనటువంటి నియమాలు ఏంటి, ఏవి చేయవలసినవి అనేటువంటిది యమ అంటుంటారు. అంటే ఏవి చెయ్యాలి, అంటే ఎటువంటి పరిస్థితులలో మనము ఉండాలి, ఎటువంటివి మనకి యోగ విధానంకి సానుకూలంగా ఉంటాయి, ఎటువంటి నియమాలను మనం పాటించాలి అనేటువంటిది అది యమ అంటారు. మొదటి అంగము అష్టాంగ యోగ విధానంలోని మొదటి అంగము యమ. రెండవది నియమ. అంటే యమ అంటే చేయవలసినటువంటివి, ఎటువంటి పనులు చేయాలి యోగ విధానంలో మనం పరిపూర్ణతను సాధించడానికి మనం మొదటి దశలో ఎటువంటివి చేస్తూ ఉండాలి. ఇక ఏమి చేయకూడదు. సో ఇక్కడ చేయకూడనివి అంటే వేటిని మనం నియంత్రించుకోవాలి, ఏవి ఈ యోగ విధానంలో మనం పరిపూర్ణతను చెందడానికి ప్రతికూలంగా ఉంటాయి, ప్రతికూల నిషేధాలు అంటుంటాం. ఈ అష్టాంగ యోగ విధానంలో మొదట ఏం చేసుకోవాలి, మనము ఎలా ఉండాలి, ఏమిటి అనేటువంటిది. 2 ఏమి చేయకూడదు. ఇవి తెలుసుకున్న తర్వాత ఇక మూడవది ఆసనము. అంటే ఈ యోగ విధానంలో కూర్చునేటువంటి భంగిమలు, శరీరాన్ని ఏ విధంగా నియంత్రించుకోవాలి, ఎలా మనము యోగాలో పరిపూర్ణతను సాధించడానికి ఏ విధంగా కూర్చోవాలి, ఆ కూర్చునేటువంటి భంగిమలు ఏవైతే ఉన్నాయో వాటిని ఆసనం అంటారు. ఇక మన నెక్స్ట్ ప్రాణాయామం. అంటే మనం ఏం చెయ్యాలి, ఏమి చెయ్యకూడదు, ఎలా కూర్చోవాలి, ఆసనాన్ని ఏర్పరచుకున్నాక ఎటువంటి కండిషన్స్ మనకి ఆసనం అంటే కూర్చోవడానికి ఆసనాన్ని తయారు చేయడానికి ఏం కావాలి ఏంటి అనేటువంటిది చూసుకున్నాక ఇక మనము అంటే ఆసనాన్ని ఏర్పరచుకున్న తర్వాత శ్వాసని నియంత్రణలో ఉంచుకోవాలి, శ్వాసను మనం మన ఆధీనంలో ఉంచుకోవాలి అని చెప్తున్నారు. సో దానిని ప్రాణాయామము అంటారు. శ్వాసను నియంత్రించుకునేటువంటి విధానం ఏదైతే ఉందో అది ప్రాణాయామం. ఇక్కడ ఆసనాన్ని ఏర్పరచుకునేటప్పుడు సాధారణంగా ఒక సమతలమైనటువంటి ప్రదేశంలో కుషగడ్డిని, ఆ తర్వాత దానిపైన జింక చర్మము, ఆ తర్వాత మరొక గుడ్డ వస్త్రాన్ని, శుభ్రమైనటువంటి వస్త్రాన్ని పరిచి మరీ లోతుగా కాకుండా మరీ ఎత్తుగా కాకుండా ఉండేటువంటి ప్రదేశాల్లో ఆసనాన్ని ఏర్పరచుకోవాలంటారు. అలా ఆసనాన్ని ఏర్పరచుకొని కూర్చున్న తర్వాత ఇక శ్వాస పైన నియంత్రణ చేసుకోవాలి. అంటే ఉచ్ఛ్వాస నిశ్వాసలను మనం బయటికి ఇచ్చేటువంటివి లోపలికి తీసుకున్నటువంటి ఈ శ్వాసలను మనము నియంత్రించుకోవాలి అని చెప్తారు. సో ఎప్పుడైతే ఏం చెయ్యాలి, ఏం చెయ్యకూడదు, ఎలా ఉండాలి, కూర్చోవాలి అనేటువంటివి చేసి శ్వాసను మన ఆధీనంలోనికి తెచ్చుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నామో ఇక ఆ క్రమక్రమముగా ఇంద్రియ విషయాలను ఉపసంహరించుకోవాలి. చూసినవన్నీ మనం పొందాలి, లేదా విన్నవన్నీ మనకు కావాలి, లేకపోతే రుచికి అనిపించినవన్నీ తినాలి. ఇలాంటి వాటి నుండి కొంత ఆ ఇంద్రియాలను ఉపసంహరించుకోవాలి అని చెప్తారు. అది ప్రత్యాహారము అని చెప్తారు. సో శ్వాస నియంత్రణకు వచ్చిన తర్వాత ఇంద్రియాలను కూడా నియంత్రించుకోవాలి. ఆ ఇంద్రియాలను నియంత్రించుకునేటువంటి విధానమే ప్రత్యాహారం. తర్వాత అంశము ధారణ. అంటే మనస్సును నియంత్రించుకోవడము ఏదైతే ఉందో దాన్ని ధారణ అంటారు. మనసు నియంత్రణ చేసిన తర్వాత ఆ భగవంతుని గురించి
కీర్తించడము, ఆ భగవంతుని పైన ధ్యాసను ఉంచడము, ఆ భగవంతుణ్ణి నిరంతరము ఆ విష్ణువుపై ధ్యానం చేసేటువంటి విధానమే ధ్యానము అని చెప్తారు. సో, ఈ విధంగా ధ్యానం చేస్తూ ఇక ఆ మైమర్చిపోయి పూర్తిగా ఆ భగవంతుని శోషణం అయ్యేటువంటి విధానమే సమాధి స్థితి అని అంటారు. ఇవి అష్టాంగ యోగ విధానంలో ఉండేటువంటి 8 అంగాలుగా చెప్పబడేటువంటిది. యమ అంటే ఇంతకుముందు చెప్తున్నారు ఇక్కడ మనకి. యోగి యుంచీత సతతం ఆత్మానం రహసి స్థితః ఏకాకి యత చిత్తాత్మ నిరాశీర పరిగ్రహః. యోగి సర్వదా దేహాన్ని, మనసును, ఆత్మను భగవంతుని సంబంధంలోనే వినియోగించుకోవాలి. అంటే ఏం చెయ్యాలి కదా యమలో? అలాగే ఇంకా అతడు ఏకాంత ప్రదేశంలో ఒంటరిగా జీవిస్తూ ఎల్లప్పుడూ జాగ్రత్తగా మనసును నిగ్రహించుకోవాలి. అతడు ఆశలను వదిలి ఏమీ పరిగ్రహించకుండా ఉండాలి అని చెప్తున్నారు. అది యమ. ఇక నియమం యుక్తాహార విహారస్య యుక్త శ్రేష్టస్య కర్మసు యుక్త స్వప్నావబోధస్య యోగో భవతి దుఃఖః. ఇంకా చెప్తున్నారు. మరి ఏంటి నియమాలు అంటే ఆహారము, నిద్ర, విహారము, అలాగే పనుల యొక్క అలవాట్లను ఎవరైతే క్రమపరుచుకుని ఉంటారో వారు యోగ సాధన ద్వారా సమస్త భౌతిక దుఃఖాలు పోగొట్టుకునేటువంటి యోగ సిద్ధిని వారు పొందగలుగుతారు అని చెప్తున్నారు. వారికి ఆ యోగ సిద్ధి లభిస్తుంది అని చెప్తున్నారు, కలుగుతుంది అని చెప్తున్నారు. అంటే ఏం చేయాలి ఇక్కడ? నియమం అంటే ఏమి మనం పాటించాలి, ఏం చేయకూడదు అంటే ఎక్కువ ఆహారం తీసుకోకూడదు, ఎక్కువ నిద్రపోకూడదు, ఎక్కువ విహారాలు చేయకూడదు, ఎక్కువ పనులు, వాటన్నిటిని కూడా ఒక క్రమ పద్ధతిలో ఉంచుకోవాలి. మరీ అతి ఎక్కువ కాకుండా, అతి తక్కువ కాకుండా. ఎక్కువ తింటే ఒక రకమైన బాధ, తక్కువగా ఉంటే ఇంకా. కాబట్టి సమాన దృష్టి. నిద్ర కూడా ఎక్కువగా పోతూ ఉంటే మనకి ఆ తామసిక స్వభావం పెరిగిపోతుంది. అలాగే విహారాల్లో ఏది కూడా ఎక్కువ తక్కువలు ఒక క్రమమైనటువంటి పద్ధతిలో ఉండాలి. అటువంటి వారు మాత్రమే యోగ సాధన ద్వారా, అంటే యోగను వారు అభ్యాసించి ఆ సాధనము ద్వారా సమస్తమైనటువంటి భౌతిక దుఃఖాలని పోగొట్టుకునేటువంటి స్థితి వారికి, అటువంటి యోగ సిద్ధి వారికి కలుగుతుంది అంటూ చెప్తూ ఉన్నారు. ఇంకా అంటున్నారు, ఓ అర్జున, ఎవరైతే అతి ఎక్కువగా తింటారో లేదా అతి తక్కువగా తింటారో లేదా ఎక్కువ నిద్రపోతారో లేదా తక్కువ నిద్రపోతారో వారు యోగంలో విజయం సాధించలేరు అని చెప్తూ ఉన్నారు. సో కాబట్టి బాగా ఎక్కువగా తినేవాడు లేదా బాగా తక్కువగా తినేవాడు ఎవరు ఇద్దరు కూడా పనికిరారు, ఒక క్రమ పద్ధతిలో ఉండేవారు. అలాగే అతి ఎక్కువ నిద్రపోయేవాడు కానీ లేదా అతి తక్కువ నిద్రపోయేవాడు వీరు కూడా యోగలో పరిపూర్ణతను సాధించలేరు, యోగలో విజయం సాధించలేరు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, మనిషి దృఢ సంకల్పముతో, శ్రద్ధతో ఈ యోగ మార్గమును తప్పక అభ్యాసం చేయవలెను అని చెప్తున్నారు. ప్రాపంచిక తలంపుల నుండి వచ్చినటువంటి అన్ని కోరికలను త్యజించి మనస్సుతో ఇంద్రియాలను అన్ని వైపుల నుండి నిగ్రహించుకోవాలి. తద్వారా వారు యోగ మార్గాన్ని అభ్యాసం చేయగలుగుతారు అంటూ తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, శనై శనైరుపరమేత్ బుద్ధ్యా ధృతి గృహీతయా ఆత్మ సంస్థం మన కృత్వా నకించిదపి చింతయేత్. ఇంకా చెప్తున్నారు ఆయన, పూర్తి నిశ్చయంతో కూడిన బుద్ధి ద్వారా మనిషి క్రమక్రమముగా సమాధిలో నెలకొనాలి. ఆ విధంగా మనసును కేవలము ఆత్మ మీదనే లగ్నం చేసి ఇక దేనిని గురించి ఆలోచించకుండా ఉండాలి అని చెప్తున్నారు. సో ఆ విధంగా మనసుని మన యొక్క ఆధీనంలో ఉంచుకొని, అంటే ఆత్మకు ఆ మనసును వశం చేయాలి అని చెప్తున్నారు. సో సాధారణంగా ఇంత ముందు కూడా చెప్పుకున్నట్లుగా ఈ దేహం అనేటువంటిది ఒక ఆ ఇంద్రియాలు, పంచేంద్రియాలతో, సెన్స్ ఆర్గనిజమ్స్ తో ఉండేటువంటి ఒక రథము. అందులో ఈ ఇంద్రియాలు ఏవైతే ఉన్నాయో కన్ను, ముక్కు, చెవి, నాలుక, చర్మము, ఈ 5 కూడా
ఆ రథానికి కట్టవేయబడినటువంటి గుర్రాలు. మరి ఆ గుర్రాలని అంటే అవి ఒక క్రమమైనటువంటి పద్ధతిలో వెళ్ళకపోయినట్లయితే తలవ దారిపోయిందనుకోండి. ఆహ్, ఇక ఆ జీవుడు అందులో ఉన్నటువంటి ఆ జీవుడు అంటే ఆత్మ తన గమ్యస్థానాన్ని చేరుకోలేదు. సో, కాబట్టి ఆ మనస్సు అనేటువంటి కళ్ళెము ద్వారా మనస్సును ఆధీనంలో ఉంచుకున్నట్లయితే ఇంద్రియాలు కూడా ఆధీనంలో ఉంటాయి. అప్పుడు బుద్ధి సక్రమంగా పనిచేస్తుంది. యతో యతో నిశ్చరతి మనశ్చంచలమస్థిరం తతస్తో తతస్తతో నియమ్యైత దాత్మనేవ వశం నయేత్. ఇంకా చెప్తున్నారు. ఈ చంచలమైన నిలకడలేని మనసు ఎక్కడెక్కడ తిరిగినా దానిని మనిషి నిశ్చయంగా వెనకకు తెచ్చి తిరిగి ఆత్మకు వశం చేయాలి అని చెప్తారు. ఎందుకంటే మనసు పరిపరి విధాలుగా పరిగెడుతూ ఉంటుంది. అది మొండి మూర్ఖపు పట్టు కలిగినటువంటిది. ఎందుకంటే మనం ఇక్కడే ఉన్నట్లు ఉంటాం. ఈ ప్లేస్‌లోనే ఎదురుగా మనం ఇక్కడ కూర్చుంటాం. ల్యాప్‌టాప్‌ల ముందో, ఫోన్‌ల ముందో. బట్ మన ఆలోచనలు ఎక్కడెక్కడో ఉన్నటువంటి వేల లక్షల కోట్ల కిలోమీటర్లకు దూరంగా ఉన్నటువంటి ప్రదేశాన్ని కూడా అమెరికాలో ఉన్నట్లుగా కూడా ఊహించుకోవచ్చు. ఇది మనస్సు ద్వారా చేసేటువంటిది. సో, కాబట్టి అలా చంచలంగా ఉండి ఒక స్థిరమైనటువంటి స్వభావం లేనటువంటి ఆ మనసు నిలకడ లేనటువంటి మనసుని అది ఎక్కడెక్కడో తిరుగుతూ ఉంటుంటుంది. మరి అలా తిరిగేటువంటి ఆ మనసుని మనిషి వెనకకు తీసుకురావాలి అని చెప్తున్నారు. ఖచ్చితంగా దాన్ని వెనకకు తీసుకొచ్చి ఆత్మకు వశపరచాలి అని చెప్తున్నారు. ఆత్మ ఆధీనంలో ఉండే విధంగా చెయ్యాలి అని చెప్తున్నారు. ప్రశాంత మనసం హ్యేనం యోగినం సుఖముత్తమం ఉపైతి శాంత రజసం బ్రహ్మభూత మకల్మషం. ఇంకా ఆయన చెప్తూ ఉన్నారు. మనసు సంలగ్నమైన యోగి అత్యున్నతమైన ఆధ్యాత్మిక సుఖ పూర్ణత్వమును తప్పక పొందుతాడు. అతడు రజోగుణానికి అతీతుడై భగవంతునితో ఉన్నట్టి ఆ గుణరీతి సమత్వమును అనుభూతి చేసుకొని గత కర్మ ఫలాల నుండి ముక్తి పొందుతాడు. సో, ఇక్కడ మనసుని మన ఆధీనంలో ఉంచుకోవడం ద్వారా కలిగేటువంటి ప్రయోజనాన్ని ఆ భగవంతుడు తెలియచేస్తూ ఉన్నారు. ఈ మనసుని ఎవరైతే తన ఆధీనంలో ఉంచుకుంటాడో అటువంటి యోగి అత్యున్నతమైనటువంటి ఆధ్యాత్మిక ఆ సుఖపూర్ణత్వాన్ని పొందుతాడు అని చెప్తున్నారు. అంటే మనసుని ఆధీనంలో ఉంచుకున్నటువంటి యోగులు మాత్రమే ఈ అత్యున్నతమైనటువంటి ఆధ్యాత్మికలో పరిపూర్ణతను సాధించగలుగుతారు అని చెప్తున్నారు. మరి అలా పరిపూర్ణతను సాధించినటువంటి వారు ఆ రజోగుణాలకు ప్రతిదీ పొందాలి అనేటువంటి ఆ విపరీతమైనటువంటి కోరికల వెంబడి పరిగెటువంటి ఆ రజోగుణానికి అతడు అతీతుడై ఆ భగవంతునితో ఉన్నటువంటి ఆ గుణరీతి సమత్వాన్ని అనుభూతి చేసుకొని ఉంటాడు. తద్వారా అంటే మనమందరము కూడా ఆ భగవంతుని యొక్క అంశలమే అనేటువంటి విషయాన్ని తెలుసుకొని ప్రతి జీవుడి యొక్క పరమగమ్యమైనటువంటి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవాలి అనేటువంటి భావనలో ఉండి ఆ భగవంతునితో ఉన్నటువంటి ఆ గుణరీతి సమత్వమును అనుభూతి చేసుకోవడం ద్వారా అంతకుముందు చేసినటువంటి ఆ గత జన్మలలో తాను చేసినటువంటి కర్మలన్నిటి నుండి కూడా ముక్తి పొంది ఆ భగవంతుని యొక్క భగవద్ రాజ్యానికి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన యుంజన్నేవం సదాత్మానం యోగి విగత కల్మషః సుఖేన బ్రహ్మ సంస్పర్శ మత్యంతం సుఖమశ్నుతే. ఈ విధంగా ఆత్మ నిగ్రహము కలిగిన యోగి యోగ సాధనల్లో నెలకొని సమస్త భౌతిక మలినముల నుండి
ముక్తి పొందుతాడు. ఎల్లప్పుడూ పరమాత్ముని దివ్యమైన సేవలో నిమగ్నమై ఉండడం చేత సంపూర్ణ ఆనందం యొక్క అత్యున్నత స్థాయిని అతడు పొందగలుగుతాడు అని చెప్తున్నారు. సో ఆ విధంగా ఎవరైతే ఆ భగవంతుని యొక్క భక్తి భావనలో ఉంటారో, ఆత్మ నిగ్రహాన్ని కలిగినటువంటి ఆ భగవంతుని సంబంధంలో ఉన్నటువంటి యోగి అంటే ఆ భగవంతుని సంబంధం. మరి అటువంటి వారు యోగ సాధనలను నెలకొని సమస్తమైనటువంటి ఈ భౌతిక ప్రాపంచిక కోరికల నుండి, మలినాల నుండి వారు విముక్తి చేయబడతారు. అంటే ఈ జనన మరణ చక్రాల నుండి బయటపడి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుని ఆ భగవంతుని యొక్క సాంగత్వంలో దివ్యమైనటువంటి ఆనందాన్ని వారు అనుభవిస్తూ ఉంటారు. అనగా అత్యున్నతమైనటువంటి స్థితిని, ఆ సంపూర్ణ ఆనందం యొక్క అత్యున్నతమైనటువంటి స్థాయిని వారు చేరుకుంటారు ఆ భక్తి మార్గం ద్వారా అంటూ తెలియజేస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, ప్రశాంత మనసం హేనం యోగినం సుఖముత్తమం ఉపైతి శాంతరజసం బ్రహ్మభూతమకల్మషం. ప్రశాంతమైన మనసును కలిగిన వాడు, కామ క్రోధాది ఉద్రేకాల కారణాలకు అతీతుడు, పాపరహితుడు, బ్రహ్మస్వరూపుడు అయిన యోగ పురుషుడికి పరమసుఖం లభిస్తుంది అంటూ తెలియచేస్తున్నారు. సో ఎవరైతే ప్రశాంతమైనటువంటి మనసును కలిగి ఈ కామ క్రోధ లోభాలు ఏవైతే ఉన్నాయో అటువంటి వాటి ఉద్రేకాల నుండి దూరంగా ఉంటాడో, ఇక పాపరహితుడు, బ్రహ్మస్వరూపుడు అయినటువంటి ఆ యోగ పురుషుడికి పరమ సుఖం లభిస్తుంది అంటూ చెప్తున్నారు. యో మాం పశ్యతి సర్వత్ర సర్వం చ మయి పశ్యతి తస్యాహం న ప్రణశ్యామి సచ మే న ప్రణశ్యతి. ఇంకా చెప్తున్నారు ఆయన, ఎవరైతే నన్ను అంతటా దర్శిస్తారో, అన్నింటినీ నాయందే దర్శిస్తారో వారు నన్ను కోల్పోరు, నేను వారిని కోల్పోను. మరి ఇక్కడ ఆ భగవంతుని గురించి తెలుసుకోవడము ద్వారా కలిగిన ప్రయోజనం చెప్తున్నారు. ఎవరైతే ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారిని అంతటా సర్వము ఆ భగవంతుడు ఉన్నాడు అనేటువంటి భావనతో ఉంటారో, అంతటా కూడా భగవంతుడిని దర్శించుకోగలుగుతారో అటువంటి వానికి సో ఇక అలా దర్శించేటువంటి వారు అన్నింటినీ ఆ భగవంతునిలోనే దర్శిస్తారు అని చెప్తున్నారు. మరి వారు అలా దర్శించేటువంటి వారు అంటే అంతటా భగవంతుడిని దర్శించి అన్నింటినీ ఆ భగవంతుడిలో దర్శించగలిగేటువంటి వారు ఇక ఎప్పుడు కూడా ఆ భగవంతుడిని కోల్పోరు అని చెప్తున్నారు. అదే మాదిరిగా ఆ భగవంతుడు కూడా వారిని వదిలివేయరు అని చెప్తూ ఉన్నారు. మరి ఇవంతా విన్న తర్వాత ఆ అష్టాంగ యోగ విధానమును గురించి అర్జునుడు ఏమంటూ ఉన్నాడు అనేటువంటిది చూస్తే మనము, అర్జున ఉవాచ యోయం యోగస్త్వయా ప్రోక్తః సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. అర్జునుడు ఈ విధంగా అంటూ ఉన్నాడు. ఆ భగవంతుడు, ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు వారు ఆ అర్జునుడికి ఈ విధానాలను బోధించిన తర్వాత, ఆ అష్టాంగ యోగం గురించి విన్న తర్వాత అర్జునుడు ఈ విధంగా అంటున్నాడట, ఓ మధుసూదన, మనసు నిలకడలేనిది కావడం వలన నీవు చెప్పిన ఈ యోగ విధానము నాకు ఆచరింప శక్యము కానిది మరియు అసాధ్యమైనది అని అనిపిస్తుంది అంటూ ఆ భగవంతుడితో అర్జునుడు తనకు కలిగినటువంటి సందేహాన్ని వెలుబుచ్చుకుంటూ ఉన్నాడు. అర్జునుడు అంటున్నాడు, ఓ మధుసూదన, మరి నీవు ఈ విధానంలో మనసును నిలకడ చేసుకొని ఆ భగవంతుడి యందే మనసును నిమగ్నం చేయాలంటున్నావు. కానీ మనసేమో నిలకడలేనటువంటిది. మరి అటువంటి ఆ నిలకడలేనటువంటి మనసు కావడం వల్ల నీవు ఏదైతే ఇప్పటి వరకు వివరించావో ఆ యోగ విధానము నాకు
ఆచరింప శక్యము కానిది, అంటే దాన్ని ఆచరించే విధంగా నాకు అనిపించడం లేదయ్యా. నాకు అంటే ఆచరింప శక్యం కానిదిగా ఉంది. అలాగే ఈ విధానం నువ్వేదైతే చెప్తూ ఉన్నావో ఈ విధానమంతా కూడా నాకు అది అసాధ్యం అనిపిస్తుంది అంటూ అర్జునుడు ఆ భగవంతుణ్ణి అన్నాడు. ఇంకా అంటున్నాడు, చంచలం హి మన కృష్ణ ప్రమాది బలవద్రుడం. సో ఇక్కడ అంటున్నాడు ఆయన, చంచలం హి మన కృష్ణ ప్రమాది బలవద్రుడం తస్యాహం నిగ్రహం మన్యే వాయోరివ సుదుష్కరం. ఇంకా అంటున్నాడు, ఓ కృష్ణ, ఈ మనసు చాలా చంచలమైనది, అల్లకల్లోలమైనది, బలమైనది మరియు మూర్ఖపు పట్టుగలిగినటువంటిది, బుద్ధిలాగా విచక్షణ లేనటువంటిది. మరి అలాంటి మనసును నిగ్రహించడము అనేటువంటిది వీచే గాలిని నియంత్రించడం కన్నా ఎక్కువ కష్టంగా అనిపిస్తుంది. వీచే గాలినైనా ఏమన్నా మనం నియంత్రించవచ్చేమో, కానీ ఈ మనస్సు ఏదైతే ఉందో చంచలము, అల్లకల్లోలమైనటువంటిది, బలమైనటువంటి మూర్ఖపు పట్టు ఉన్నటువంటి ఆ మనస్సుని నిగ్రహించడం సాధ్యం కాదయ్యా. ఆ వేగంగా వీచేటువంటి ఆ సుడిగాలులనైనా ఆపవచ్చేమో, కానీ మనసుని ఎలా అయ్యా ఆపేది అని ఆయన అర్జునుడు తన యొక్క అభిప్రాయాన్ని ఆ భగవంతుడు భక్తి యోగ అంటే ఇక్కడ అష్టాంగ యోగ విధానం గురించి చెప్పిన తర్వాత అర్జునుడు ఆ విధంగా అడుగుతున్నాడు. ఆ భగవంతుడి యొక్క సమాధానం అర్జునుడు అడిగినటువంటి ప్రశ్నకు ఈ విధంగా ఇస్తున్నాడు. శ్రీ భగవానువాచ అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేన చ గృహ్యతే. ఇంకా చెప్తున్నాడు ఆ కృష్ణ పరమాత్ముడు ఈ విధంగా అంటున్నాడట, ఓ అర్జున, చంచల స్వభావమైన మనసును నిగ్రహించడం అనేది శక్యము కానిది అనడంలో సందేహమే లేదు. కానీ తగిన సాధన మరియు వైరాగ్యముల ద్వారా దానిని నిగ్రహించవచ్చు అంటూ చెప్తున్నారు. సో ఇక ఆ అర్జునుడు తానుకు కలిగినటువంటి సందేహాలని ఆ భగవంతుడి దగ్గర ఉంచగా భగవంతుడు దానికి సమాధానం ఈ విధంగా చెప్తున్నాడు. ఓ అర్జున, చంచల స్వభావమైన మనసును నియంత్రించడము అనేది సాధ్యం కాదు అనడంలో సందేహం లేదయ్యా. నువ్వు అన్నట్లుగా ఆ మనసును నిగ్రహించడము అనేటువంటిది చాలా కష్టంతో కూడుకున్నది అనడంలో ఎటువంటి సందేహం లేదు. కానీ తగిన సాధన మరియు వైరాగ్యములను ప్రదర్శించడము ద్వారా ఆ మనసును కూడా నియంత్రించుకోవచ్చయ్యా అంటూ ఆ పరిష్కారానికి అర్జునుడు అడిగిన విధంగా, ఏమయ్యా అర్జున, ఎందుకు అట్లా మాట్లాడుతున్నా అంటలేదు. ఇక్కడ కృష్ణుడు ఒక ప్రామాణికమైనటువంటి గురువు, ఉత్తమమైనటువంటి గురువు ఆయన ఇక్కడ అంటూ ఉన్నాడు, ఓ అర్జున, నీవు చెప్పినట్లుగా ఆ సంచల స్వభావమైనటువంటి మనసును నిగ్రహించడము అనేటువంటిది చాలా కష్టంతో కూడుకున్నది, అందులో ఎటువంటి డౌట్ లేదయ్యా. కానీ ఎవరైతే తగినంత సాధన చేస్తారో, తగినంత వైరాగ్యాన్ని ప్రదర్శిస్తూ ఉంటుంటారో అటువంటి వారు తప్పక ఆ మనసును నిగ్రహించుకోగలుగుతారు అంటూ చెప్తున్నారు. సో ఆ విధంగా అర్జునుడు అడిగినటువంటి ప్రశ్నకు సమాధానం ఇవ్వడం జరిగింది. ఇక మరి ఇంకా అర్జునుడు అడుగుతున్నాడు, ఈ విధానంలో కొంత ప్రారంభించి పరిపూర్ణతను సాధించలేకపోయినట్లయితే అటువంటి వారి పరిస్థితి ఏమిటి, విఫలమైనటువంటి వారి యొక్క పరిస్థితి ఏమిటి అనేటువంటిది అర్జునుడు అడుగుతూ ఉన్నాడు. ఇంకా మరలా అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ అయతి శ్రద్ధయోపేతో
యోగాచలితమానసః అప్రాప్య యోగ సంసిద్ధిం కాం గతి కృష్ణ గచ్చతి. అర్జునుడు ఈ విధంగా అంటున్నాడు. ఓకే, నువ్వు అన్నట్లుగా అభ్యాసం చేస్తాం, ప్రారంభం మొదలెడతాము. ఈ మార్గంలో శ్రద్ధతో ప్రయాణము ప్రారంభించి కూడా చంచలమైన మనసు కారణం చేత తగినంత పరిశ్రమింపచగా యోగ లక్ష్యమును, ఆ యోగ లక్ష్యం యొక్క అంతిమ విజయాన్ని ఈ జన్మలోనే సాధించలేకపోయిన యోగి యొక్క గతి ఏమిటయ్యా అంటూ అర్జునుడు అడుగుతున్నాడు. సో నువ్వు అన్నట్లుగా ఆ యోగ విధానాన్ని ప్రారంభిస్తాము మొదట్లో, కానీ కష్టతరంగా ఉంది అని దానిని ఆపివేస్తాం కదా. మరి అటువంటి వారి యొక్క పరిస్థితి ఏమిటి అనేటువంటిది ఇక్కడ అర్జునుడి యొక్క ప్రశ్న. అంటే నువ్వు అన్నట్లుగా ఈ యోగలో ప్రారంభించి దానిలో పరిపూర్ణత సాధించలేకపోతే అటు భౌతికమైనటువంటి సుఖాలను అనుభవించక, ఇటు ఆధ్యాత్మికంగా వృద్ధి చెందక ఆ రెండింటికి చెందిన వాడి పరిస్థితి అవుతుంది కదా. మరి అటువంటి వారి యొక్క పరిస్థితి ఏమిటి కృష్ణ అంటూ అర్జునుడు అడుగుతున్నాడు. దానికి ఇక్కడ చెప్తున్నారు, ఓ అర్జున, తపస్సు చేసే వాళ్ళకంటే, శాస్త్ర జ్ఞానము కలవాళ్ళ కంటే, కామ్యకర్మలు చేయువానికంటే కూడా యోగి గొప్పవాడు. కాబట్టి నీవు యోగిగా మారడానికి ప్రయత్నించవయ్యా అంటూ అర్జునుడు అడిగినటువంటి దానికి కృష్ణ భగవానుల వారు సమాధానం ఇస్తూ ఉన్నారు. మరి ఎవరు ఉత్తమమైనటువంటి యోగి అనేటువంటి దానికి ఇక్కడ ఆయన తెలియచేస్తున్నారు. యోగీనామపి సర్వేషాం మద్గతేనాంతరాత్మనః శ్రద్ధావాన్ భజతే యో మాం సమే యుక్త తమోమతః. ఇంకా చెప్తున్నారు ఆయన, అత్యంత శ్రద్ధతో ఎల్లప్పుడూ నాయందే మనసు లగ్నమైన వాడు, తన యందే నన్ను స్మరించేవాడు, భక్తితో సేవ చేసేవాడు అయిన యోగి యోగులలోకెల్లా అత్యున్నతమైనటువంటి వాడిగా పరిగణించబడతారు. ఇది నా అభిప్రాయము అర్జున అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నారు. అలాగే భగవద్గీతలో మనకు పరిచయం చేస్తూ ఆ భగవంతుడు పరిచయం చేసినటువంటి ఆ విధానాలలో కర్మయోగము, జ్ఞానయోగము, అష్టాంగ యోగం విధానము, భక్తి యోగము, ఈ మిగిలినన్నిటి యొక్క ప్రామాణికలో ఉన్నటువంటి వారు ఇవన్నీ కూడా కర్మయోగము, జ్ఞానయోగం కానీ, అష్టాంగ యోగం కానీ, ఇవన్నీ కూడా ఆ వాటి యొక్క అన్నిటి యొక్క తుది గమ్యం ఏదైతే ఉందో అది ఆ భక్తి యోగము. ఇవన్నీ కూడా సోపానాలు, మెట్లు, ఒకదాని తర్వాత ఒకటి ఆ విధంగా భక్తి యోగాన్ని సాధించడానికి అవకాశం ఉండేటువంటి ఆ విధానం. అలాగే మనకి వేరువేరు యుగాలలో ఎటువంటి ఆ అర్చన విధానం అంటే విధానం ఉంది అనేటువంటిది చూస్తే, సో సత్యయుగంలో ధ్యానం చేసేవారు అని చెప్తారు. ఇక త్రేతాయుగానికి వచ్చినట్లయితే వారు యజ్ఞ యాగాదులు ఆచరిస్తారు అని చెప్తున్నారు. ఇక ద్వాపర యుగం మనకు ముందున్నటువంటి ఆ ద్వాపర యుగానికి వచ్చినట్లయితే ఆ టెంపుల్ వర్షిప్, ఆ భగవంతుడి యొక్క శ్రీ విగ్రహాన్ని ఆరాధన చేయడము అనేటువంటి అంశాలలో నిమగ్నమై ఉండేవారు అని చెప్తున్నారు. వివిధ యుగాలలో ఆ యుగ ధర్మాలుగా వివిధ అంశాలు ఉన్నవి. సో సత్యయుగంలో ధ్యానము, త్రేతాయుగంలో నేమో ఆ యజ్ఞయాగాదులు చేయడము, తపస్సులు చేయడము. ఇక ద్వాపర యుగానికి వచ్చినట్లయితే ఆ టెంపుల్ వర్షిప్, ఆ భగవంతుని యొక్క శ్రీ విగ్రహాన్ని ఏర్పాటు చేసుకోవడము, ఆ భగవంతుణ్ణి నిరంతరము ధ్యానించడము అనేటువంటివి ముఖ్యమైనటువంటి అంశాలుగా మనం అంటే ఆ యుగాలలో ఆయా యుగాలలో ఉండేటువంటి ధర్మాలుగా తెలుసుకోవాల్సినవి. మరి ఈ కలియుగానికి మనకున్నటువంటి ధర్మం ఏమిటంటే చాంటింగ్ హోలీ నేమ్స్ ఆఫ్ లార్డ్, ఆ భగవంతుని యొక్క దివ్య నామాలను నిరంతరము కూడా
కీర్తించడమే ఆ ఈ కలియుగం యొక్క ధర్మం. అదే హరే కృష్ణ హరే కృష్ణ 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 హరే హరి హరే రామ హరే రామ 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 హరే హరి అంటూ ఆ భగవంతుణ్ణి మనము నిరంతరము ధ్యానించడము, కీర్తించడమే ఈ కలియుగ ధర్మం. ఈ కలి కల్మషాల నుండి బయటపడడానికి మనకి ఆ భగవంతుడు ఇచ్చినటువంటి మహోన్నతమైన తరుణోపాయము ఆ హరినామ సంకీర్తనం. సో ఈ హరినామ, ఈ భక్తి యోగం ఏదైతే ఉందది ఒక ఈ లిఫ్ట్ లాంటిది అని చెప్తారు. ఇక ఇతర మార్గాలు ఏవైతే ఉన్నాయో స్టెయిర్ కేసెస్ లాగా. కాబట్టి లిఫ్ట్ ఉన్నప్పుడు స్టెయిర్ కేస్ గురించి అవసరం లేదు. కాబట్టి భక్తి యోగ విధానాన్ని మనము ఆచరించినట్టయితే ఇతర యోగ విధానాల గురించి అంతగా ఇబ్బంది లేకుండానే ఉండవచ్చు అని చెప్తుంటారు. సో కనుక ఆ భగవంతుని యొక్క నామాలు హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అంటూ ఆ భగవంతుని ధ్యానించడమే మనం చేయవలసినటువంటి ధర్మము, ఈ కలియుగ ధర్మం. కృష్ణం వందే జగద్గురుం.